హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ సోషల్ బటర్ఫ్లై. ఈరోజు నేను వాషింగ్ మిషన్కి కింద స్టాండ్ ఒకటి పర్చేస్ చేశాను అనమాట. అంటే దసరా సేల్లో మేము 2 వాషింగ్ మిషన్స్ తీసుకున్నాం, ఒకటి మాకు ఒకటి మా అమ్మమ్మ వాళ్ళకి. సో కింద స్టాండ్ మాత్రం షోరూంలో స్టాక్ లేకపోవడం వల్ల నేను అమెజాన్లో పర్చేస్ చేశాను. మేము వాషింగ్ మిషన్ బయట పెట్టుకోవడం వల్ల కింద ఎక్కువ డస్ట్ ఫామ్ అయిపోద్ది అనమాట. సో క్లీన్ చేసుకోవడానికి ఈజీగా ఉంటుందని ఈ స్టాండ్ ఆర్డర్ చేశాను. సో దీంతో పాటు ఒక కవర్ కూడా ఆర్డర్ చేశాను అనమాట. అంటే వాషింగ్ మిషన్ బాడీ మొత్తంకి, లైక్ వర్షం పడినా లేదంటే ఎండ తగలకుండా ఉండడానికి. కాకపోతే అది డెలివరీ డిలే అయింది, లేదంటే 2 కలిపి రావాలన్నమాట. సో ఓన్లీ వీల్స్ దగ్గర కట్ చేస్తున్నాను. ఫిక్స్ చేయడానికి చూసాను కానీ బయట బాగా వర్షం పడడం వల్ల సో ఫిక్స్ చేయలేదు. వాషింగ్ మిషన్ కవర్ అండ్ ఈ స్టాండ్ ఫిక్స్ చేయడం మీకు నెక్స్ట్ వీడియోలో చూపిస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. సబ్స్క్రైబ్ టు